สวัสดีคุณผู้ฟังครับ พ้อกับลุงดมเล่าเรื่องผี มื้อนี้มาพ้อคุณผู้ฟัง มารายงานตัวคือเก่าครับ กับเรื่องราวที่เกิดขึ้น เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ เรื่องลี้ลับ เรื่องผี เรื่องปอบ พ้อกันอยู่นี่ครับ คุณผู้ฟังท่านใดที่มีเรื่องราวอยากสิให้ทางรายการของเฮานำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ โดยส่งเข้ามาที่ udom.srr@gmail.com ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง ฝากคุณผู้ฟังกดติดตาม กด Subscribe กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ พาคุณผู้ฟังย้อนเวลาไปเมื่อครั้งอดีตครับ ไปหาอดีต หมู่บ้านแห่งหนึ่งที่อยู่ห่างไกลความเจริญ การคมนาคมนี่เป็นถนนดินลูกรังครับ บ้านเฮือนไทบ้านนี่ก็สร้างด้วยไม้ไผ่ มุงหลังคาด้วยหญ้าคา ผู้คนใช้ชีวิตแบบเรียบง่ายตามวิถีคนอีสานครับ ด้วยความที่ศรัทธาแรงกล้า ไทบ้านจึงร่วมกันบริจาคทรัพย์สินที่มีอยู่ บ่ว่าจะเป็นเงินเล็กน้อย สมัยตะกี้มีเงินเศษสตางค์ เงินสตางค์ เจาะรู แล้วก็ที่ดิน บริจาคเพื่อที่สร้างวัด เพื่อสิเป็นไว้เป็นที่ยึดเหนี่ยวจิตใจ เป็นศูนย์รวมของจิตใจของคนไทบ้าน และฝากไว้ให้ลูกให้หลานได้สืบต่อไปกับวัดวาอารามที่สร้างร่วมกันครับ ด้วยความขาดแคลน วัดแห่งนี้สร้างด้วยน้ำพักน้ำแรงของไทบ้าน แล้วก็ของผู้ที่มีจิตศรัทธาครับ ผู้ใดมีน้อยก็บริจาค ผู้ใดมีหลายก็บริจาคหลาย ผู้ใดมีน้อยก็บริจาคน้อย ซ่อยกันสร้าง แต่บ่เสร็จจักเทื่อหนึ่งครับ เจ้าอาวาสองค์แล้วองค์เล่าหายจากไป บางคนก็มรณภาพ บางองค์ก็มรณภาพ บางองค์ก็ย้ายไปอยู่วัดอื่นครับ คุณผู้ฟัง เรื่องราวเกิดขึ้นแบบนี้ครับ หลายปีที่ผ่านไป ไทบ้านได้ยินข่าวว่ามีพระรูปหนึ่ง เป็นพระที่เก่งทางไสยศาสตร์ วิชาอาคมนี่ ชื่อเสียงเลื่องลือไปไกล เจ็ดหมู่บ้าน แปดหมู่บ้าน เพิ่นว่าจั่งซี้ครับ ไทบ้านเพิ่นต้องการคนที่มาสานต่อสร้างวัดแห่งนี้ ให้รุ่งเรือง ให้เจริญเติบโต ให้เป็นที่ประจักษ์ และก็เป็นที่สืบทอดให้กับลูกกับหลาน ในคนในชุมชนในละแวกนั้นครับ ไทบ้านทราบข่าวเพิ่นก็เลยพากันรวมตัวกันไปนิมนต์พระมารูปนั่นแหละครับ พระที่รูปที่โด่งดัง มาจำวัดและสานต่อการก่อสร้างที่ยังคงค้างคาอยู่ครับ พระท่านนั้นมื้อแรกที่ท่านมาเห็น ท่านก็มองไปรอบๆวัด บริเวณวัดครับ เอ้ย ว่ามันเป็นจั่งซี้ติเหรอ โอ้ มิน่าล่ะ มันมีหยังซ่อนเร้น มันเป็นอาถรรพ์ในวัดแห่งนี้ มิน่าล่ะมันสร้างบ่แล้วจักเทื่อ พวกเจ้าเฮ็ดผิดตำลักตำราเด้เนี่ย โอ้ เฮ็ดบ่ถูกทิศถูกทางมัน โอ้ โอ้ บ่เป็นหยัง อาตมาสิแก้ให้ อาตมาสิแก้ให้ หลังจากที่พระท่านนั้นท่านก็ปรึกษากับผู้นำท้องถิ่นและกับกรรมการหมู่บ้านครับ เอาจั่งซี้ละครับ บ่ต้องรอผ้าป่ากฐินจากไทบ้านหรอก ไทบ้านลูกหลานไปทำงานอยู่ต่างถิ่น พระสิลองใช้วิชาของพระเบิ่ง ลองเสี่ยงทายเสี่ยงโชคเบิ่ง เพื่อสิได้เงินก้อนใหญ่มาสร้างวัดวาอารามสืบต่อไป โยมว่าจั่งใด โยมพ่อผู้ใหญ่ว่าจั่งใด เออ ดีครับ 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 อันพระอาจารย์ ดี ดี เอาเลย เอาเลยครับ ส่งเสริม แล้วกรรมการหมู่บ้านว่าจั่งใดล่ะ เอานำ เอานำครับ เอาเลย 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 เห็นดี เห็นดี เห็นชอบ เห็นชอบ ไทบ้านต่างก็เห็นดีเห็นงามกับพระรูปนั้นครับ กรรมการหมู่บ้านบ่ลังเลใจครับ สุดท้ายแล้วก็ยอมจำนน โดยความที่หวังว่าสิได้เงิน หวังสิได้เงินรวยทางลัด ถูกหวยว่าซั่นเถาะครับ เอามาสร้างวัดวาอารามสานต่อที่คงค้างอยู่ ว่าจั่งซั้นครับ กรรมการหมู่บ้านกับผู้ใหญ่บ้านเพิ่นว่าจั่งซี้ครับ เรื่องราวดำเนินการต่อไปครับคุณผู้ฟัง ในช่วงเวลานั้น หญิงสาววัย 19 ปี เพิ่งแต่งงานใหม่ นั่นก็คือน้องฝนนั่นเองครับ แต่งงานกับนายลีอยู่บ้านเดียวกันนี่แหละครับ ลาวกำลังตั้งท้อง เป็นท้องแรกของลาว ด้วยความที่ลำบาก บ้านบ่มีรถ บ่มีเงินครับ โรงพยาบาลก็ไกลแสนไกล นับเป็น 20-30 กิโลครับคุณผู้ฟัง ในสมัยนั้น คืนนั้น น้องฝนนี่แหละ ที่ท้องแรกนี่แหละครับ เริ่มปวดท้อง ปวดท้องอย่างหนัก นายลีผู้เป็นสามีนี่วิ่งตะลี้ตะเลือกไปหาแม่หมอ แม่หมอน่ะก็คือสมัยนั้นก็คือแม่หมอตำแยนั่นเอง สมัยนั้นแม่หมอนี่งานหนักเลยทีเดียวครับคุณผู้ฟัง ผู้ใดคลอดอยู่หม่องใดก็ต้องตามแม่หมอ มีสองสามหมู่บ้าน มีแม่หมอคนเดียวเอง นายลีรีบวิ่งไปกุลีกุจอ เรียกตะโกนเอิ้นแม่หมอ แม่หมอ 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 อยู่บ่ อยู่บ่ ไปเบิ่งไอ้ฝนแน่ ฝนสิคลอดแล้ว มันปวดท้องหลาย แม่หมอ แม่หมอ ไป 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 เร็วๆ เร็วๆ แม่หมอมาถึงบ้านของฝน ก็จัดแจงบอกนายลี ไป ไป ลี ไปต้มน้ำมึง ไป ไปก่อไฟต้มน้ำขึ้น ไป ไป ส่วนฝนได้แต่ครวญคราง เจ็บปวดทรมานเหลือเกิน แม่ แม่ แม่หมอ หนูบ่ไหวแล้ว แม่ ซอยหนูแน่ ซอยหนูแน่ โอ้ แม่ แม่บ่เอาอีกแล้ว แม่ปวด โอ้ แม่ แม่ซอยหนูแน่ แม่หมอ แม่หมอเบิดปัญญาสิซอยฝนท้องแรกครับ เธอเจ็บปวดทรมาน ในที่สุดเธอก็สิ้นใจตายต่อหน้าต่อตาคนที่เป็นสามี คือนายลีกับแม่หมอนั่นเองครับ ไทบ้านก็ได้แต่เศร้าสลด หลายคนก็มายืนเบิ่ง รุมกันเบิ่งกับเหตุการณ์ที่เกิดขึ้น บางคนก็บอก โอ้ย เวรกรรมอิหยังของมันน้อ อีฝนน้อ พ่อแม่มันก็บ่มี มันก็มาอยู่กับบักลี แต่งงานกับบักลีนี่ สงสารมันแท้ โอ้ย เนาะ ชีวิตช่างอนาถเหลือเกิน เศร้าเนาะพวกเฮาเนาะ เหลือโตนมัน นายลีสุดแสนเสียใจครับคุณผู้ฟัง ฮ้องไห้จนบ่มีน้ำตาครับ ไทบ้านก็ไว้อาลัยสงสารนายลีเหลือเกิน เอา สิจั่งใดน้อเนาะ ผู้นำท้องถิ่น ผู้นำผู้ใหญ่บ้าน เพิ่นก็ว่า โอ้ย สงสารมันเนาะ ชีวิตของมัน มีเมียนำเขาทั้งทีก็มาพลัดพรากจากกันไปซะแล้ว โอ้ย น่าสงสารจัง ชีวิตคนเฮานี่เนาะ ไทบ้านก็จัดแจง ซอยกันจัดเรื่องงานศพของฝน แล้วก็รุ่งเช้าขึ้นมาก็ไปนิมนต์พระรูปนั่นแหละครับ มาจัดงานศพ เพิ่นบอกว่า เฮ้ย โยม ผีตายโหงตายท้องกลมเนี่ย มันเผาบ่ได้เด้ บางคนก็สิบอกให้เผาครับ บ่แม่นตำรับตำราเด้ มันต้องฝัง ฝัง ฝังเท่านั้น พู้นแหล้ว ป่าช้าเก่าอยู่หลังวัดพู้นแหล้ว บ้านเฮาเมรุก็บ่มี นี่แหละ ป่าอยู่หลังบ้านวัดพู้นแหล้ว ไป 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 เอา ไทบ้านจัดแจง เดี๋ยวอาตมาสิไปเตรียมการทางวัดให้ เอา ไป ไป เอาศพไปฝังเด้อ ผู้นำท้องถิ่นแล้วก็ไทบ้าน ผู้เฒ่าผู้แก่ก็เห็นดีเห็นงาม จัดแบบนั้นครับ เพราะว่าสมัยก่อนเมรุบ่มีครับ ไฟฟ้าประปาบ่มี ได้แต่อาศัยป่าอยู่ท้ายวัดนั่นเอง ไปฝังร่างของฝนในขณะนั้นครับ ร่างของฝนบ่มีเมรุเผา บ่มีโลงศพดีๆ ครับ ฝนถูกฝังไว้ใต้ต้นไม้หลังวัดนั่นเอง ต้นไม้ใหญ่ต้นหว้า ใกล้กับป่าช้าเดิมที่เคยเผาคนอื่นๆ มาก่อนครับคุณผู้ฟัง หลายเดือนต่อมาครับ เงินค่าก่อสร้างวัดนี่ก็เริ่มร่อยหรอละ ทั้งกรรมการวัด ทั้งเจ้าอาวาสคนที่มาอยู่นี่แหละ ก็บอกว่า โอ้ย กุ้มใจแท้โยม เงินก็สิเบิดละ พวกช่างเซิงเขาก็สิมาเบิกค่าแรงมื้ออื่นมื้อฮือนี่ เฮ็ดจั่งใดดีล่ะเฮ้อ ไทเฮาล่ะ พ่อผู้ใหญ่ ทั้งกรรมการวัดทั้งห้าคนครับ แล้วก็พ่อผู้ใหญ่บ้าน เออ เอาจั่งใดดีล่ะกรรมการ พ่อ เฮ็ดจั่งใดไทเฮา เงินก็เบิดแล้วเด้ วัดก็คงค้างคาอยู่นี่ บ่แล้วจักเทื่อ โอ้ เป็นกรรมเป็นเวรหยังไทบ้านเฮาน้อเนาะ โอ้ สิรอเงินผ้าป่าเงินกฐินจากทางอื่นก็จักยามใดแล้ว ว่าจั่งใดล่ะไทเฮา ช่างผู้รับเหมาก่อสร้างก็เข้ามาเบิกเงินนับเป็นแสนๆ บาทครับ แต่กรรมการวัดหาที่เงินมีไม่ครับ แล้วก็หาบ่ทัน เฮ็ดจั่งใดนี่น้อ ได้แต่ปรึกษากันครับ แล้วก็คิดไปคิดมา พระท่านก็เลยหาทางออก เพื่อสิหาเงินทางลัด ว่าซั่นครับ ก็จึงขออนุญาต ไปขออนุญาตของสามีของฝนนี่ละ พระท่านบอกว่า เชื่อในพิธีกรรมของท่าน ลองเบิ่ง ลองเสี่ยงเบิ่ง เอาวิธีกรรมของอาตมานี่ ที่ตำรับตำราที่อาตมาเคยเรียนมานี่ เอาไปใช้เบิ่ง ทำพิธีเสี่ยงทายกับร่างของฝนที่ถูกฝังอยู่ ได้เกิดขุดขึ้นมาครับคุณผู้ฟัง ร่างที่ฝังไปได้ 2 เดือน 3 เดือน นำร่างของฝนขึ้นมาเพื่อสิทำพิธีกับพระรูปนั้น และกับกรรมการหมู่บ้านห้าคน รวมถึงผู้นำท้องถิ่นก็เห็นดีเห็นงาม ไทบ้านก็ได้แต่เฝ้าดูครับคุณผู้ฟัง คืนนั้นร่างของฝนที่เน่าเฟะ แทบสิบ่เหลือ จำหน้าบ่ได้แล้ว เพียงมีแต่โครงกระดูกติดเสื้อ สภาพเหม็นกลิ่นนี่เหม็นเมาเน่าคละคลุ้งไปทั่วบริเวณครับ แสงจันทร์ค้างแรม พระท่านก็เริ่มทำพิธีเปิดหลุมออกมานะครับ เปิดหลุมเปิดศพออกมา เอาของเซ่นไหว้ต่างๆ จุดธูปจุดเทียน ท่องคาถาบาลี พรึมพร่ำพรึมพร่ำปลุกผีขึ้นมานะครับ หมาในหมู่บ้านก็เริ่มเห่าหอนกันไปทั่วหมู่บ้าน แม้กระทั่งเสียงลมก็หยุดนิ่งครับคุณผู้ฟัง จนกระทั่งพระร้องขึ้นมาว่า โอ้ย อาตมาได้แล้ว ได้แล้ว ฝนมันบอกมาแล้ว โอ้ ตรงๆเลย โอ้ ดีใจนำ ดีใจนำเด้อโยมเด้อ โอ้ โอ้ ดี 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 ฝนมันให้มาแล้ว เอารอดตายเลยพวกเฮา เอาคราวนี้รวย รวย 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 งวดนั้นทั้งพระทั้งโยมทั้งกรรมการหมู่บ้านทั้งผู้ใหญ่บ้าน และกรรมการวัด ถูกรางวัลหลายหมื่นบาทครับคุณผู้ฟัง เงินที่ได้มาก็ไปจับจ่ายใช้สอย จ่ายค่าแรงช่างที่คงค้างอยู่เกือบสิเบิดแล้วครับ ทางวัดก็เริ่มต่อเติมอีกครั้งหนึ่ง หลังจากที่ได้เงินถูกหวยรวยเบอร์ เขาว่ารวยทางลัดครับคุณผู้ฟัง เป็นเงินฮ้อน เพิ่นว่าจั่งซี้ครับ ไทบ้านละแวกนั้นก็งมงายกับเรื่องหวยเรื่องเบอร์ครับ กรรมการหมู่บ้านก็บ่เป็นอันเฮ็ดหยัง พากันลุ้นแต่เบอร์ วันที่ 16 กับวันที่ 1 ลุ้นแต่เบอร์แต่หวย ลุ้นแต่หวยว่าพระท่านสิมาใบ้หวยบอกหวยจั่งใดกับงวดต่อไปต่อไป เพิ่นว่าจั่งซี้ครับ ขณะเดียวกันครับ กรรมการวัดนี่ก็ที่เคยสัญญาว่าสิทำบุญให้กับฝนทุกๆปี เพิ่นให้สัญญาต่อหน้าหลุมศพของฝน กับพระ กับกรรมการหมู่บ้าน กับสิ่งศักดิ์สิทธิ์หม่องท้ายวัดนั่นแหละครับ เพิ่นบอกว่าถ้ารวยขึ้นมา มีเงินมีทอง สิเฮ็ดบุญเฮ็ดทานให้กับร่างวิญญาณของฝน เพิ่นว่าจั่งซี้ครับ แต่ทุกคนได้หลงลืมไปเสียแล้วกับเรื่องราวที่คำมั่นสัญญาที่ให้ไว้กับฝนครับ 1 ปีถัดมาครับ เกิดเรื่องประหลาดขึ้น เกิดขึ้นกับกรรมการหมู่บ้านคนหนึ่ง เกิดล้มป่วยอย่างกะทันหัน จนบ่ทราบสาเหตุ ไปถึงโรงบอกโรงหมอ ถึงสิมีเงินถูกหวยรวยเบอร์ ไปรักษาจั่งใดก็บ่หาย เอ๊ะ จั่งใดน้อเนาะ ผู้นำท้องถิ่นกับกรรมการที่เหลืออยู่ก็ได้แต่สงสารรำพึงรำพันว่า เป็นจั่งใด คนเจ็บคนป่วย คือบ่ส่วงบ่เซาน้อ ไปโรงบอกโรงบาลก็บ่หาย เฮ็ดจั่งใดล่ะ ในที่สุด คนเจ็บคนป่วยคนนั้น กรรมการหมู่บ้าน ก็เสียชีวิตโดยที่บ่ทราบสาเหตุครับ แล้วก็ตามมาอีก คนที่สอง คนที่สาม คนที่สี่ คนที่ห้า คนที่ไปร่วมพิธีในงานศพ ในมื้อจัดศพขึ้นมา มื้อเอาซี้ศพ เอาร่างของฝนขึ้นมานั่นนะครับ คุณผู้ฟัง กับพระรูปนั้น กับกรรมการคนนั้น หลายๆคน สี่คน ห้าคน นั่นแหละ มื้อนั้นเอาขึ้นมา ทุกคนก็ล้มหายตายจากไปทีละคนละคน หรือว่าสิเป็นคำมั่นสัญญาฝนมาทวงเอาคืนครับคุณผู้ฟัง แม้แต่พระรูปนั้นครับ ท่านก็หลังจากนั้นมา ท่านก็บ่ดน ท่านก็ล้มป่วยคือกัน โดยที่ญาติโยมเพิ่นอยู่ทางบ้านหมู่บ้านอื่นพู้นละ เพิ่นก็รับตัวไปรับรักษา ทราบข่าวว่ามารู้ทีหลังว่าเพิ่นได้มรณภาพไปในที่สุดครับ คงเหลือแต่ผู้ใหญ่บ้านที่อยู่ในบริเวณนั้นครับ ที่อยู่ในเหตุการณ์ที่มื้อที่ขุดหลุมศพของฝนขึ้นมาครับ กรรมการหมู่บ้านก็ตายไปหมดแล้ว เหลือแต่ผู้ใหญ่บ้านก็เจ็บออดๆแอดๆ บ่ฮู้ว่าสิไปมื้อใดก็คือกันครับ คุณผู้ฟัง ทุกคนที่มีส่วนร่วมในพิธีที่เอาศพของฝนขึ้นมาแล้วครับ ตายอย่างปริศนาทั้งห้าคน รวมถึงพระรูปนั้นด้วย เสียงก็เล่าลือกันว่า ฝนมาเอาคืน ฝนมันมาเอาคืนแล้ว ไทเฮา ฝนมาเอาคืนแล้ว เห็นบ่ มันเฮี้ยนเด้ คนตายท้องกลมนี่มันเฮี้ยน เป็นบ่ล่ะ จะว่าจั่งใด ไทบ้านเฮา ทุกคนก็ย้านกันขนลุก เพราะว่าหลายคนก็ถูกหวยรวยเบอร์กับพระรูปนั้นครับ ในที่สุด เรื่องราวก็ถูกเงียบไป ปัจจุบันนี้ครับ วัดแห่งนั้นก็ยังคงค้าง สร้างบ่แล้วจักเทื่อ โบสถ์ที่สร้างแล้วก็ยังผุพังอยู่ กุฏิที่ต่อเติมไว้ก็ยังคงครึ่งหลัง ยังบ่แล้วจักเทื่อ เสียงเล่าลือว่าบางคืนก็ได้ยินเสียงผู้หญิงฮ้องไห้ ยามมื้อแลง หรือว่ายามครึ่งคืนครับ อยู่ใต้ต้นไม้แห่งนั้นแหละ อยู่ใต้ต้นไม้หม่องหลุมฝังศพของฝนนั่นแหละ ฮ้องไห้ เสียงรำพึงรำพันโหยหวน หมากะเห่ากะหอนครับคุณผู้ฟัง พระรูปนั้น รูปแล้วรูปเล่า ที่เข้ามาอยู่ในวัด อยู่บ่ได้จักองค์ครับคุณผู้ฟัง สุดท้ายแล้ววัดนั้นก็ได้กลายเป็นวัดร้างจนถึงปัจจุบันครับ วันเวลาล่วงเลยผ่านไป นับเป็น 10 10 ปี ไทบ้านก็จัดแจงทำพิธีหาพระที่เพิ่นมีเวททางนี้ มีไสยทางนี้ มีอาคมทางนี้ มาปัดเป่า มารังควาน จบสิ้นทุกอย่าง ไทบ้านต่างก็ยินดี วัดวาอารามก็สร้างเสร็จ จนเป็นตำนอกตำนาน เล่าให้กับคุณผู้ฟังได้ฟังกัน ขอบคุณคุณผู้ฟังอีกครั้งหนึ่งครับ ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI เล่าโดยลุงดมเล่าเรื่องผี ขอบคุณคุณฟังอีกครั้งหนึ่ง ฝากคุณผู้ฟังกดติดตาม กด Subscribe กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ มื้อนี้ลาคุณผู้ฟังไปก่อน สวัสดีครับ